มงนี่ โอ้ คืนนี้นอนหลับฝัน ฝันสวดมนต์ ฝันหื้อศีล ฝันหื้อปอน ฝันหื้อธรรมะแก่ญาติแก่โยมก็แปลกดี ลุกแล้ว ตื่นแล้ว เข้าห้องน้ำ กลับมานอนหลับอีก ฝันอีกเหมือนเดิม จ๋นนาฬิกาปลุกนะ ตี 4 ก็เลยลุกมาเข้าห้องน้ำ ทำชำระ ล้างหน้าล้างต๋าหยังก็มานั่ง ไหว้พระสวดมนต์เจริญจิตภาวนา และถึงเวลานี้ก็มาออกรายการ เออ แปลกดี ขนาดตื่นแล้วนะ กลับมายังฝันต่ออีกนะ ฝันไหว้พระสวดมนต์ ฝันหื้อศีลหื้อปอน แสดงธรรมแก่ญาติแก่โยม นั่นคือความฝัน ต่อไปนี้ญาติโยมตั้งอกตั้งใจ๋นะ ไหว้พระรัตนตรัย แล้วก็สวดมนต์ฉบับย่อ เพื่อถวายเป็นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอให้พระองค์ท่านนั้น ได้ทรงหายจากอาการพระประชวร การเจ็บไข้ได้ป่วย ขอพระองค์จงมีพระสุขภาพพลามัยแข็งแรงดุจดังเดิม มีพระชนมายุยิ่งยืนนาน 120 พระพรรษายิ่งๆ ขึ้นไป อ่ะ ต่อไปเฮามาไหว้พระรัตนตรัยเนาะ ว่าพร้อมๆ กั๋นเน่อ ญาติโยม อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโต หัง ภะคินี อะริยะยะ ชาติยะ ชาโต นะ ภิ ชานามิ สัญญิ จะ ปาณัง ชีวิตา โว โร เปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหิงนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ ด้วยกำสัตย์แห่งวาจานี้ ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน ว่าระวังความกดอากาศต่ำ ภาคเหนือเฮาอุณหภูมิสูง จะทำหื้อเกิดพายุหรือลมแรง เกิดฝนตกหนักเป็นบางตี้ จ๋นมีลูกเห็บตกลงมา ดังตี้ปรากฏหื้อฮู้หื้อหัน หลายตี้หลายตางตวยกั๋น สำหรับตั้งแต่เมื่อตะวันวามาตี้วัดหนองตองและใกล้เคียง ตะวานี้ลมมี แต่ก็ต๋ามปกติ บ่มีฝนตกแม้แต่เม็ดเดียว อากาศเย็นมาหน่อยนะ เย็นมาหน่อย ต๋อนก๋างวันก็เย็นมาหน่อย ต๋อนก๋างคืนก็เย็นมาหน่อย ฮู้ได้เฮาเปิดพัดลมเนี่ย ลมตี้มาปั๊ดออกจากพัดลมนั่นน่ะ มันจะบ่ฮ้อนนะ บ่ฮ้อนนักเหมือนตี้ผ่านมา ก็เรียกว่าพอทนได้ พออยู่ได้ ตะวานี้ญาติโยมกิ๋นข้าวงายแล้ว ก็ได้ออกจากวัดไปไหน เอาเทปแผ่นซีดีตี้อัดธรรมะไปส่งสถานีวิทยุคลื่น 96 ศูนย์การเผยแผ่ธรรมตี้วัดอินทขิล แล้วก็ไปตี้วัดฝายหิน อำเภอเมืองเชียงใหม่ หลังจากนั้นก็ไปนั่งฉันเพล ตะวานี้ก็ฉันอาหารสองสามอย่าง อาหารแบบเบาๆ เป็นต้นว่า เกี่ยวกับปาท่องโก๋กา เนาะ เต้าหู้ทอดกา พวกเนี้ยนะ นั่งฉัน แล้วก็กลับวัด ปิ๊กมาเถิงวัดญาติโยม ก็ได้ปบปะญาติโยม มากระทำบุญ หื้อละอ่อนน้อยอายุ 5-6 เดือน 7 เดือน ตานไปหื้อเจ้ากรรมนายเวร ป้อเกิดแม่เกิด ปู่แซะย่าแซะ อ่อนได้ 6-7 เดือนเองอะ ก็บ่ไห้ เมื่อก่อนมานี้จั้งไห้ แล้วก็หมอโรงพยาบาลบอกว่า ละอ่อนอาจจะอยู่ตวยกับป้อแม่บ่เมิน ทีนี้ก็เปิ้นก็เอาเข้าวัดเข้าวาไปวัดนั้นวัดนี้ คุยเปิ้นตลอด ป้อแม่ก็ดีใจ๋ เพราะลูกเต้าปกติขึ้นมา อันนั้นคือความฮักของแม่ของป้อ และของปู่ย่าต๋ายาย ซึ่งก็ฮักลูกฮักหลานฮักเหลน คนเฒ่าจ๋นอู้ว่า นอนตึงบ่ค่อยหลับ หลวงปู่ โอ้ ฮักละอ่อนคนนี้ ก็เลยบอกว่าทุกสิ่งทุกอย่างนั้น เมื่อมาก็กลับ เมื่อหลับก็ตื่น เมื่อมีกลางคืนต้องมีกลางวัน เมื่อมีนั้นก็มีนี้ เมื่อมีสุขก็มีตุ๊กข์ เมื่อมีนั่งก็ต้องมีลุก แล้วก็อู้เปรียบเทียบหื้อเปิ้นฟัง เพราะมันเป๋นของคู่กั๋น ก็บ่ต้องไปซีเรียสหยังนัก แล้วก็จะดีเอง ก็อู้จ๋ากั๋นไปมาปอสมควร เปิ้นก็กลับ ความฮักเนี่ยญาติโยม ความฮักของป้อกับแม่นี่มันยิ่งใหญ่ อดฮ้อนได้ อดหนาวได้ อดตุ๊กข์ยากได้ อดเจ็บป่วยได้ แต่จะอดบ่ได้เมื่อลูกบ่ได้กิ๋น เมื่อลูกเป๋นตุ๊กข์ ลูกบ่สุข ลูกเป๋นนั้นเป๋นนี้ ป้อแม่บ่สามารถจะอยู่เฉยได้ จะฮ้อนขนาดไหน ป้อแม่ทนได้ จะหนาวเย็นขนาดไหน ป้อแม่ทนได้ จะตุ๊กข์ยากขนาดไหน ป้อแม่ทนได้ เซาะหามาหื้อลูกได้ เจ็บไข้ได้ป่วย ป้อแม่ก็ยังทนได้ แต่หันลูกหันเต้าตุ๊กข์ยากอับจ๋นบ่ได้กิ๋น ป้อแม่ทนบ่ได้ นี่คือความรักของป้อของแม่ ซึ่งเป๋นผู้มีพระคุณต่อลูกเต้าทุกๆ คน ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย มาหันความฮักของปู่ย่า ของป้อของแม่แล้ว มันฮักด้วยจิตอันบริสุทธิ์นะ ด้วยจิตอันบริสุทธิ์ ก็หมายความว่า จะหมดเงินหมดทองเต้าใด ตึงบอกว่า ขอลูกหลานนั้นน่ะ ได้ฟื้นมาต๋ามปกติ มีจีวิตได้อยู่กับป้อแม่กับปู่ย่าต๋ายาย นี่ความฮัก ทีนี้ต่อมาได้สักกำ ก็มีญาติโยมมาอีกสองสามคน มาถามว่า ครูบาบุญมาอยู่ก่อ ครูบามีอยู่ก่อ ก็บอกว่า เออ วัดนี้บ่มีครูบาจื้อบุญมา บ่มีครูบาจื้อบุญมี มีแต่สาธุเจ้าตันนั้นนะ เปิ้นก็อู้กั๋นไปอู้กั๋นมา ก็เลยกลับขึ้นนั่งรถ ไปเซาะหาครูบาบุญมา ครูบาบุญมี ก็มากึ๊ดหาแถวในต๋ำบลหนองตองก็บ่มีสององค์นี้จื้อนี้ ก็คงจะฟังผิด สืบเซาะมาผิด อยากจะไปกราบไปไหว้ครูบาบุญมี ครูบาบุญมา ก็แปลกดีเหมือนกั๋นนะ แปลกดีเหมือนกั๋น คงจะมีแถวหนองตองเนี่ย แต่ว่ามันไม่มีชื่อ ก็คงจะเข้าใจ๋ผิดเนาะ เข้าใจ๋ผิด คนเฮานี่ญาติโยม เจตนาเนี่ย ศรัทธาเนี่ยเป๋นสิ่งตี้สำคัญ ความเชื่อว่าได้ทำบุญกับครูบาบุญมี ครูบาบุญมา คงจะได้บุญเยอะนะ คงจะได้บุญเยอะ เพราะจะมีความสุขใจ๋ ก็แสดงว่ายังยึดติดอยู่ในตั๋วบุคคล ยึดติดอยู่ในตั๋วบุคคล ไหนๆ ก็เข้าไปเถิงวัดแล้วเนาะ เป๋นเฮาจะตานหื้อพระเจ้าเหียลอ ครูบาบุญตันก็ยังมีหั้นนี่นะ ก็อู้ไปนะ ญาติโยมฝากเป๋นข้อคิด ฉะนั้นบางครั้งอย่ายึดติดในตั๋วบุคคล มันจะเกิดความผิดหวัง จะเกิดความบ่สบายใจ๋ ก๋านกระทำบุญนั้นญาติโยม กิ่งเฮาบ่มีศรัทธา เจตนาเฮาบ่ใจ้อย่างอั้น แต่ว่ามักจะเกิดความผิดหวังในชีวิต เพราะยึดมั่น อุปาทานต้องเป๋นอย่างนั้น ต้องเป๋นอย่างนี้นะ มันก็เลยยึดมั่นในสิ่งตี้ตั๋วเองได้ตั้งไว้ ถ้าบ่สมปรารถนาก็จะมีแต่ความตุ๊กข์ ต๋อนนั้นมาก็ได้มีญาติมีโยม อันนี้เปิ้นมาตั้งใจ๋มาสนทนาธรรม นี่อู้สูงหน่อย อู้เถิงเรื่องบนสวรรค์จั๊นฟ้า อู้เถิงเตบุตรเตวดา อู้เถิงเทพนะ ก็อู้กั๋นไปมานั่นนะ ก็ในบทสนทนาก็เลยเอาเรื่องเทพสามอย่างสามประก๋านมาอู้ เทพนี่ญาติโยม หมายถึงผู้ตี้รุ่งเรืองโดยสิริของตน ผู้ตี้เป๋นทิพย์ ขนาดเทพ จั๊นเทพยังมีอยู่สามจั๊นนะ สมมุติเทพ นี่ก็เตวดาโดยสมมุติ คือเป๋นเทพโดยก๋านยกย่องนับถือกั๋นมาเป๋นจารีต หรือโดยหมู่มากยอมฮับของสาธารณชน อย่างพระบาทสมเด็จพระเจ้าอยู่หัวพระมหากษัตริย์ พระราชินี พระราชโอรส เฮาก็ถือว่าเป๋นสมมุติเทพ คนตี้จะเป๋นสมมุติเทพได้นั้น ต้องตั้งอยู่ในทศพิธราชธรรม มีตาน มีศีล มีก๋านบริจาค อาชวะ มัทวะ ตบะ อโกธะ อวิหิงสา ขันติ อวิโรธนะ เนี่ย ทศพิธราชธรรม 10 ประก๋าน ตี้พระเจ้าแผ่นดินต้านได้ทรงปฏิบัติแก่พสกนิกร แก่จาวบ้านจาวเมือง มาเหมือนกั๋นทุกๆ พระองค์ แล้วอุปัตติเทพ อันนี้ก็เตวดาโดยก๋ำเนิดเนาะ ตี้อุบัติขึ้น เป๋นเทพโดยก๋ำเนิด คือเกิดเป๋นเตวดาอยู่บนสรวงสวรรค์จั๊นฟ้าจั๊นใดจั๊นนึ่ง ต๋ามบุญกุศลตี้ตั๋วเองกระทำ เมื่อยังมีจีวิตอยู่ในโลกมนุษย์นะ ก็ตั้งแต่สวรรค์จั๊นแรกจาตุมหาราชิกาขึ้นไป จ๋นเถิงจั๊นของพรหมตึงหมด ญาติโยมต้านผู้ฟัง อาตมาได้กล่าวไว้หลายเตื้อเนาะ ธรรมตี้จะทำหื้อเกิดเป๋นเตวดานั้นน่ะ ก็มีหิริ ความละอายแก่ใจ๋ ต่อสิ่งตี้มันชั่ว ตี้มันเป๋นบาป ตี้มันบ่ดี เกิดความละอายแล้วก็บ่ทำ โอตตัปปะ เก๋งกั๋วต่อบาปต่อกรรม เมื่อทำไปแล้ว โอ้ มันอันตราย มันจะปาเฮาตกนรกแต๊ละนี่ ก็เลยละอายเลยบ่ทำ สุขธรรมและสันติธรรม จะทำหื้อเฮาตังหลายเนี่ย ญาติโยม เกิดเป๋นเตบุตรเตวดา อยู่บนสวรรค์จั๊นฟ้าได้ และวิสุทธิเทพ เตวดาตี้บริสุทธิ์ หมายถึงเป๋นเทพด้วยความบริสุทธิ์ของตน ก็อู้ง่ายๆ เป๋นคนตี้หมดกิเลสตัณหา โลภะ โทสะ โมหะ กามตัณหา เครื่องเศร้าหมองต่างๆ บ่มีหยังมาผูกพันผูกรัด อย่างนักปฏิบัติ บรรลุโลกุตตรธรรมแล้ว มีพระพุทธเจ้า พระปัจเจกเจ้า อรหันตะ ขีณาสพ ธรรมตี้จะต้องบรรลุสิ่งเหล่านี้ ก็คือคำธรรมตี้เฮาได้ปฏิบัติกั๋น พัฒนาจากก๋านเป๋นมนุษย์ จ๋นความเป๋นวิสุทธิเทพ อริยมรรคองค์แปดนั่นเอง ฉะนั้นญาติโยมตะวาก็ได้อู้ได้จ๋ากั๋นสนทนากั๋นปอสมควร อู้เรื่องเหล่าเนี้ย ท่านตังหลาย มันก้อยอู้ก้อยจ๋ากั๋น โดยใจ๊สติและปัญญา ระหว่างกำถามและกำตอบจะมาเปรียบเทียบกั๋น แล้วต้องอู้กั๋นด้วยเหตุและด้วยผล ใจ้ว่าบางอย่างนั้น มันดั้งขัดแย้งกั๋น อย่างอั้นอย่างอี้นะ มันจะไปบ่รอด แต่ตะวาเป๋นไปด้วยดี สนทนาเรื่องเทพ เรื่องเตบุตรเตวดาเนี่ย เรื่องก๋านสร้างบุญสร้างกุศล ขอขอบใจ๋นักๆ วันนี้ตี้วัดศาลา วัดครูบาคำ ครูบาน้อย ท่านพระครูโชติสุวรรณสอน ต้านจะได้กระตำบุญกับหมู่ญาติปี้น้องเปิ้นอุทิศหื้อแก่ผู้มีพระคุณเป๋นป้อเป๋นแม่เป๋นญาติ วันเนี้ยตั้งแต่กิ๋นข้าวงายเป๋นต้นไปตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ใก้ๆ คันคลองน่ะนะ เอาละ ญาติโยมต้านผู้ฟังตังหลาย ก็ขอความผาสุกความเจริญในธรรม จงบังเกิดมีแก่ญาติแก่โยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง เจริญพร ปบกั๋นใหม่โอกาสหน้า ใจสงบ คิดพูดและกระทำสิ่งที่เป็นประโยชน์ เกิดประโยชน์ต่อตนเองและบุคคลอื่นๆ บุคคลใดที่ดำรงตนด้วยศีล รักษาศีล จนเกิดผล จงเห็นผล แล้วพวกเราก็จะพบแต่คำว่าความสงบ จะพบกับคำว่าความสงบ ศีลนี่แหละ เป็นผู้เตือนสติเรา ศีลเป็นบิดามารดาของพระธรรม 84,000 พระธรรมขันธ์ มรรคแปด ถ้าไม่มีศีล ทุกอย่างคำว่าชอบ ชอบ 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 จะไม่เกิด ไอ้ที่เกิดคำว่าชอบ ชอบ ต้องประกอบไปด้วยศีลทั้งสิ้น พระธรรมอื่นๆ ก็ยังไม่สำคัญเท่ากับศีล ศีลจะรักษาการเป็นมนุษย์ ศีลจะรักษาการเป็นพ่อเป็นแม่ที่ดีของลูก ศีลจะรักษาการเป็นลูกที่ดีของพ่อของแม่ ศีลเป็นผู้รักษาการเป็นครูอาจารย์ที่ดีของลูกศิษย์ ศีลจะรักษาลูกศิษย์ที่ดีให้กับครูอาจารย์ ศีลจะรักษาการเป็นพระภิกษุสงฆ์สามเณร ศีลเป็นผู้รักษาการเป็นพระพุทธเจ้า เราจะเห็นว่าศีลนั้นมีความสำคัญเหนือกว่าพระธรรมอื่นๆ ทุกข้อ พระธรรม 84,000 พระธรรมขันธ์ หากไม่มีศีลเมื่อไหร่ เราก็จะขาดจากการเป็นคน ขาดจากการเป็นมนุษย์ ขาดจากการเป็นพระภิกษุสงฆ์ ขาดจากการเป็นพระอรหันต์ ขาดจากการเป็นพระพุทธเจ้า เพราะฉะนั้นศีลเนี่ยจะเป็นผู้กำกับกำหนดควบคุมชีวิตของเรา ไม่ใช่พ่อแม่ เราเกิดมาเพราะเรามีอวิชชาติดตัว พ่อแม่กลายเป็นเทพเจ้าปกป้องคุ้มครองรักษาลูกตนเอง อันนี้คือความคิดผิดของมนุษย์ทั้งโลก พ่อแม่ทำตัวเป็นเทพเจ้า เพราะพ่อแม่มีอวิชชาอยู่ในตัว สอนลูกไม่ถูก ลูกก็เลยไปยึดติดในตัวตนของแม่ ผู้เป๋นบิดามารดา ได้เรียนรู้ธรรม ได้ศึกษาธรรม ผู้เป๋นบิดามารดาจึงจะบอกให้ลูกดำรงตนด้วยศีล ทุกขณะลมหายใจ ศีลจะรักษากายวาจาใจของลูก ลูกคนไหนรักษาศีล ลูกคนนั้นก็จะคิดแต่สิ่งที่ดี พูดแต่สิ่งที่ดี กระทำแต่สิ่งที่ดี แม่ก็คลายกังวล วิตกกังวลได้ จนถึงที่สุดลูกก็ทำให้แม่เป๋นที่เชื่อใจไว้ใจได้ จนถึงที่สุดแม่ก็มีความสุขในตัวลูก กินก็มีความสุข นอนก็มีความสุข ตื่นก็มีความสุข เนี่ยลูกดำรงตนด้วยศีล แม่จึงคลายความวิตกกังวลไปได้ ทำให้แม่จิตของแม่นั้นเป๋นอิสระได้ แต่แม่ส่วนมากไม่ได้พูด